야야야. 야야, 엄마 팔 건들지 마. 아이고, 이놈들 때문에 아무것도 못해. 아무것도 못해. 왜? 왜? 이렇게 많이 생겼네. 야야야. 아씨.
너무 지저분하다. 오, 꼭 하니까 꼭 한 방에 가는데, 딴 데를 박으면 어떻게? 친데 또 쳐야지. 오, 깨진 건데 이런 거? 끄트머리를 치니까 또 뽀개지던데? 잘 뽀개지네, 도끼가. 살짝 이런다고?